สวัสดีครับวันนี้อยู่เกม Resident Evil The President spoke Chapter 3 หน้า 3 Likewise. You told me you've been friends for 30 years. Tell me, is it true you were the only ones present at the time of his death? What are you saying? นั่งคิดครับ Well, you must be aware that you are both suspects in this attack. What? Agent Harper. At the time of the attack, you had abandoned your post. Leaving the president vulnerable. You must admit such behavior is suspicious. You son of a bitch! You're the one who planned all this! With what evidence could you base such an outrageous accusation? I am the National Security Advisor. It's my job to prevent terrorist attacks, not cause them. You liar! Lena! If the two of you feel so strongly about your innocence, then you should have no problem turning yourselves in. I'm gonna make him pay. Looks like things just went from bad to worse. Hey, Hải Chi, Hải, Hào Hải, Hào, Hồ Đen Hải. What? Vũ, Vũ hả? Lưu bật máy mới được. Pa, pa, pa.ลองรู้ผู้ว่ามีอะไรไหมไม่มีใช่ไหมถามจริงไอ้เหี้ยมึงจะถือปืนนิ่งแล้วไหมเนี่ยไม่มีลูกกระสุนไอ้เหี้ยกระสุนขี้เกียจเปล่าขี้เกียจเปิดอินฟินิตี้เลย You and I are in the same boat nowI'd say that officially makes us partners, like it or not. Pop me down. Does all this belong to Simmons? And Amy, what? With that lab of his sitting right on top of us. Hey, snake! I'm a woman to say yes. And Amy, you're doing what? So this guy, can you trust her? Me, Tang, me, you. You're doing what? Not an easy question to answer. A little history. But I'm just me, snake. What's that?ครับแล้วนี่มีอะไรอ่ะหรือเปล่าวะโอ้นี่ไงโอ้ลืมน่าแป๊บเลยนะเปิดฟินิตี้แป๊บคิกจะคิกโกงอะไรไหมกู Who does their decorating I wonder สาวไรฟันโอ้ยชิกก็ผิดโน่น่าจะมาอะไรน่าจะมาอะไรของแนทเนี่ยกูกำลังเปิดกระสุนอินฟินิตี้อยู่เลยก็ผิดเลยโอ้โห Who does their decorating I wonder Should have said a prayer or two while we were still up in the street Why is the dead that ever stayed deadมึงนี่ไม่น่าเลยไปทางไหนวะนะทางไหนวะอันนี้ป่ะ That can leave more than a mile friend Those flames will kill you in an instant We gotta find a way around โอ้ยเหี้ยเข้าหน้าเต็มหน้ากูนี่ไงโหนัดเดี๋ยวได้หมุนกันมันนะเหี้ยมาหมุนรอบSet forth evidence of Kith and Kim Kith and Kim Simmons family tree I didn't bring any evidence did you no nope not related you think they left any lying aroundหมุนต่อไปนะนี่มึงจะรู้ทำได้มึงต่อไปรอ
Bingo. ไปแล้วใครจะหมุนใช่ไหมนั่นเอาหมุนไปถ้ากูจะยืนรอมันยังไม่มาเลยเนี่ยเล่นไม่ได้ยืนรอฟูโอ้โหเหม็นปากเลยเนี่ยฟูเหม็นปากอ่ะกดผิดกดผิดตัวโถ กูไม่ต้องทำอะไรเลยกูก็รอเฮ้ยไอ้เหี้ยมีตัวมามันมีตัวมาไงนี่ไม่ใช่ว่าจะไม่ได้ทำโอ้โหไอ้เหี้ยระเบิดกูจะหมุนไปเรื่อยมันมาข้างหลังด้วยกันเอาไอ้เหี้ยด้วยแกกูเออมึงทำเหี้ยอะไรกูเนี่ยขอมันเล่นนานรู้สึกแปลกๆเลยเนี่ยเย็ดครับโอ้ยอีกแป๊บนึงจะถึงแล้วป่ะยิงแม่งแล้วกันโอ้โหรวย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 ต้องประตูเปิดแล้วเปิดดิอยากมีนิดนึงโอ้ไม่สบายเลยเอ้าแง่มาเปิดโอ้โหนี่ไง Looks like we gotta get our feet wet. สักสามปลาฉลามขึ้นสี่ห้าหกนี่จบห้องตายJust once, I'd like to find a place flooded with warm water, you know? Elena.Take the high road. โอ้ยไอ้เหี้ยมีตัวมาKeep turning, it's working. Oh, someone pulled the key. Helena, one left. ปลาข้าไปแดกโอ้ยังรอดอยู่เว้ยHelena, are you okay? Fine. I'm way over here now. I'll cover you as much as I can. Just keep moving forward. ไม่มีก็ท่าแต่ว่าหมดยังเ
ครับหมุนนี่ Okay Leon go Leon I can't get through Can you open it from your side Hold on let me check หมุนสิหมุนทีดิเอ้ยหมุนทีCan you get through now? Yeah, I'm good. Stop that. Ow, ไอ้เหี้ย โดนมั่ง โดนมั่ง โดนมั่งเลยไอ้เหี้ย อันนี้ตายโง่อ่ะชาวบ้านเลย นะ คนดูอาจจะรู้ เดินเข้าไปตายเลยเหี้ย ไม่ต้องกดมุมไม่ต้องกดหมอบเลย Leon! Elena! Are you okay?Are you okay, Nat? I'm way over here now. I'll cover you as much as I can. Keep moving forward. I'm dying. Okay, Leon, go. Leon, I can't get through.Hold on, let me check. มุนให้คุณหมุนสิดิมันจะฟืนอยู่นั่นแหละปากขยับมือไม่ทำอะไรอ่ะคุณยูจะเจอเลยนะเฮ้ยเฮ้ยเฮ้ยเอาจริงละเอาจริงละเอาจริงละรอดนะZombie. No way we're getting to that. นี่คือตายเป็นคนจัดมองไม่เห็นนะเนี่ยมันจะมีตัวหนึ่งเหมือนอะไรSo we kill whoever's turning them and goodbye Spears. Look for it. There's no guarantee it's even in here.True, but what the hell else are we gonna do? ดีอันนี้หน้าที่มึงคือแปลเอาคันหมุนมาถ้ากูหมุนมันจะหมุนกับดักไปไม่จำได้อยู่คือต้องเดินกลับไปใหม่ใช่ไหมรอมันจะมีตัวหนึ่งที่มีคันหนึ่งที่เหมือนอ๋อไม่เล่นนานแล้วจำไม่ได้เดินกลับไปดูมันจะมีก็อ้วนแล้วอ้วนจังเลยอะไรเยอะเยอะดิมองอะไรเนี่ยดีวะเพิงระเบิดเนี่ยเฮ้ยเหี้ยมาข้างหน้าอีกโอ้ตายเหี้ยเริ่มอะไรกันเสร็จเนี่ยก็ยิงเออจริงตั้งแต่แรกก็จบแล้วเหี้ยมันมีบางตัวนึงโอ้ยหายหมดยังจะได้แววได้ดิมึงเพิ่งนึกได้ว่าต้องตื่นไว้แต่ไอ้เหี้ยนอนมานานละไม่ได้ช้าอะไรหรอกเฮียช้าป่ะกูเล่นไม่ได้เก่งเดี๋ยวดู
แค่นี้หรอมันกระสุนมีอะไรวะนะกระสุนอินฟินิตี้มีได้มีอะไรมีแล้วกระสุนเดียวกระดองกระสุนเดียวกระดองโอ้โหดีWelcome back, stranger. We've been kidnapped. Looks like we're finally making it out of here. Hello. Come on, let's keep moving. Man, sick of these catacombs. Hello, man. Yeah. Oh, dead man, sir. Oh, yeah. Oh, oh, charm it. Yeah, reload that. เราก็จะตกไปข้างล่างให้ดูจากตรงนี้นะครับแม่มีแต่คนโง่นั้นที่จะเปิดจะทำให้งูก็คงไม่รอดเนี่ยแดงน้ำ Welcome to the center of the earth น่าจะมีตายกันรัวเออน่าจะตายกันรัวเลยพอกูรีบไงเห็นไม่ตายเลยSimmons get away with all this. Good. I won't rest until he's paid for what he did to Deborah. Not at all. Not yet. Ah, it's a lot. I'm mad at you.ฝ่ายนั้นไปไม่ตายหรอกกล้ามหัวใช่ที่เด้งได้ไม่ได้ไอ้อ้วนหน่อยไอ้ไอ้ไงอ้วนหน่อยเปลี่ยนปืนครับตายแล้ววะตายแล้วโอ้ไอ้เหี้ยปืนต้องแรงว่ะไอ้อ้วนต้องเปลี่ยนปืนเทคดาวได้โคตรเสียงดังไอ้เนี่ยอะไรวะไอ้อ้วนมาไอ้อ้วนมาฝานะเก็บวิ่งนัดมันบินมาฟังนักเขียนกันกูถือปืนกดอินฟินิตี้มาแป๊บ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 ทำไงดีดีกว่าเออรอปืนพระเจ้ามารอปืนพระเจ้ามากดอินฟินิตี้ดึ๊ดดึ๊ดบายนะ Helena get out of there ยิงให้ทีดิ Leon ยิงอะไรอ่ะ I need your help เนี่ยไอ้ข้างล่างกูเนี่ยยิงให้หน่อยดิข้างกูเนี่ยไหนมึงจะได้ระเบิดมาไอ้เหี้ยกดเล่นแม่ง
guys never go down easy. Oh, Matt. Oh, มันแบบเดียวตายแล้วอยู่ไหมโอ้ตายตายกูก็เปลี่ยนปืนรอไปเรื่อยๆนะอุ้ยระเบิดมันโดดแบบตายโอ้นี่ไงเหรียญแม่โอ้ยเหี้ยมาในหน้ากูเลยถึงยังวะน่าถึงยังนะตายใครบ่นเยี่ยมด้วยโอ้ยวันนี้ว่าไงเออแล้วก็กูจะเสร็จไหมเนี่ยมองไม่เห็นโว้ยกูจะเสร็จไหมมันไหมกดนิ้วกด W ก็ไม่อยากจะติดได้เวลาคีย์บอร์ดเก่าใช้แล้วเสร็จกด W แล้วโยกโยกเนี่ยปุ่มหักหรือเปล่าว่าอุ้ยปวดหน้าโอ้โหนัดผมกรอกยาเม็ดนึงก่อนต้องกรอกเยอะไม่เดียวพอกรอกให้กรอกเต็มเลยยาเยอะไอ้เหี้ยหายแล้วโอ้ยเหี้ยแค่หมดแค่หมดการฉีดแน่ตายเฮ้ยตกอ้าวตัวจะได้กูอ้าวตกมั่งเลยไปไอ้เหี้ยนี่ก็ตกโอ้กูนี่หมดปอนด์ไม่ถูกแล้วบอกแล้วอย่าเล่นเกมนะเริ่มมันมาแล้วเดี๋ยวจบไหมเนี่ยเสร็จไหมเออจะเสร็จไหมครับเสร็จพอดีเลยนั่นบอกไม่ต้องตรงไม่ต้องเสร็จแม่เหรอไอ้เนี่ยทำพังแม่งเลยกันพาเถอะ Run Leon everything's falling apart ไปสินัดรออะไรก้อนเป็นเลอร์อะไรแต่ดันแค่สองคนนี้ไปข้างนี้เออ What the จริงๆนะครับWhat the กำลังจะบอก What the แล้วก็จะ heal ไม่ทันน้ำเข้าปากก่อนน่าจะเอ็นเดียเลือดดีโอ้ God what do we do
Hell if I know! ดีแล้วให้ว่ายน้ำฉันเล่าตรงนี้ไม่มีแล้วอ้าววิชาสเปซต่อเนื่องเนี่ยดีตรงนี้ให้หายใจจำได้จำได้แต่จริงไม่ต้องซื้อมาก็ได้นะโอ้ยยังไงได้อยู่นะเดี๋ยวก็ได้เจอตัวเป็นๆในนี้นะแล้วก็จะน่าแบบปุ๊ดปุ๊ดเนี่ยตอนนี้ก็ขึ้นได้เตรียมไปคือเราพูดพักใหญ่ไปขึ้นคนที่อายุหายใจน้ำนานชิบหอมทั้งด้วยเยื่อเลยมึงน่าตกใจสักนิดนึงผมไม่มีเลยทางไหนวะนะสบตะกูตะการแล้วเลยเอ้าไปมากูชักเลยลงล่างเหรอไปล่างแหละเออหายใจจะไม่ออกแล้วทางคุณโอ้ยชิบหายแล้วเออหลงไงหลงรูจะไปอีกรูไงครับรอมันขึ้นขึ้นไหมโดบีพอดหนึ่งบีแผ่พ่องตายแล้วตายดีไหมล่ะวะขึ้นไม่ได้เนี่ยยังหายใจไม่ออกเลยไม่จะบีบคอกูอีกแล้วกูจำได้ตรงนี้อยู่ตรงนี้ด่านนั้นเนี่ยนะกูกำลังไปมึงต้องรีบเอามึงไปไหนไอ้เหี้ยมันอยู่ได้ขึ้นอ้าวนัดอ้าวมึงจะไปเร็วเกินนะฮะอากาศได้เท่าไหร่แล้วเลยก้นก็ตุดพอดีอ่ะมาเจดินนะแบบคนพ่อโคตรแมวเว้ยNot my lucky day โดนเด็กฮาเลน่า no ฮาเลน่าอารีนากดไลค์มากนะลืมจะไปรู้ไหมเนี่ยเดี๋ยวบนขึ้นให้กดไลค์ก็กดแล้วกันโอ้สเปซอุ้ยแทบโดนแดดแล้วกูว่ากดอะไรอ่ะไม่รู้เออโอ้โหกดมั่วซั่วเลยกูแล้วก็มาที่กูแล้วโอ้ยยี่ดึงจมูกออกมาจมจิ้มตาปับทำไมต้องทำให้ขบก่อนดิมันโอ้ดึงดึงสเปซรัวสเปซไม่เท่าไหร่เลยแต่เอดีแล้วขบก่อนดิมันชั้นเลยแต่โอ้โหคนหนึ่งที่ข้างบนอีกคนหนึ่งข้างล่างโอ้โหโคตรเท่าเทียมเลยกัน Careful that thing's still around here Okay I'll find a place to climb up วิ่งนะวิ่งเลยวิ่งเลยวิ่งว่ายน้ำต่อไปกูHelena You do something about these bars?
I can try. Hold on. เอาให้ได้รู้จริงนะครับอะไรชื่ออย่าอย่าเพิ่งอย่าเพิ่งเปิดถ้าจะแม่มาแหลกกูมันไปไหนเนี่ยเดินต่อไปเอ้าไม่ไปแล้วนะเนี่ยพ่อเอาปืนส่องมาปืนส่องเอาเลเซอร์ส่องเอาเลเซอร์ส่องกันสิเอซัดมันก็จบข้างบนหัวมันเนี่ยไม่ต้องเดินขึ้นมาส่องตรงทางตรงนู้นเลยไม่ได้เหรอหรือมองไม่เห็นส่องได้แล้วมั้งไอ้เหี้ยมือต้องยิงคุ้มกันกูอีกนะหายแล้วกูเตรียมตัวครับเอาปืนยิงคุ้มกันกูด้วยมาแล้วโอ้เรียบร้อยแล้วแต่งเดี๋ยวแม่ก็มาอีกเลยแม่ก็มาแดงวิ่งเฮ้ยนะไปกินซัมบ้าก่อนเนี่ยจะทำจริงน่าจะถึงปังปันนะเข้าปากกันเต็มแบกลูกกระสุนเป็นอาหารเลยอยู่กับพวกวัวกระตือรือร้นทุกคนทุกกระบอกเลยทุกคนแป๊บนึงน่าจะหลอกมาแล้วมาเที่ยงอีกทีด้วยแหละ Get ready Here comes โอ้โหมาเที่ยงอะไรเนี่ยมีตีนด้วยแถบต้องตีน Aim for the dynamite สโลโมชั่นไม่ต้องทำเลยกดกันปลากูโดนย่านสดไปแล้วย่านด้วยถังน้ำมันกับระเบิดถังน้ำมันอะไรเนี่ยลงแนนไปไม่เหนื่อยชิ้นดีHe's sterilizing the area and destroying the evidence. How could he? Oh, that means I died. Thank God you're still alive. Where's Simmons? Oh, my God. After speaking with him, he left in a hurry. Shit. Where did he go? As he was leaving, he was talking to someone on the phone. ขึ้นบอกแป๊บเดียวเสื้อแม่งนะโอ้โห Anyway, we can find out where he went. Don't worry.I've got a tail on him. He's on his way to the airport right now, where his private jet is preparing to leave for China. คือโปรเพเยอร์มึงดูก็รู้แล้วนะกูไม่ต้องพกกระสุนแต่กระสุนก็คืออินฟินิตี้ What happened? Another bioterrorism attack. The BSAA confirmed it was the same one used in Eastern Europe 6 months ago, called the C virus. C virus.Just like that here. We need to stop Simmons and take him into custody right away. We have no evidence,
And right now, you two are on the top of their list of suspects. No. Listen, Hunnigan. I need you to fake our deaths. Can you do that? What? Of course. But they'll figure it out eventually. What are you going to do? We're going to China. เราจะไปจีนนะไปได้แค่นี้โอ้โหจบจบด้วยการกระทืบปลานะตายกันคนละแง่แต่มึงก็ยังจะได้ A อยู่ดีกูก็ยังได้ B อยู่นะครับไอ้เหี้ยเอ้ยแต่เดี๋ยวพรุ่งนี้ต่อครับถ้าชอบอย่าลืมกดไลค์กดแชร์กับท่านแท้เพื่อเป็นกำลังใจนะครับมาต่อพรุ่งนี้ไปจบอ่ะรัวๆเลยแหมไอ้เหี้ยนี่รีบออกเลยไปเร็วกัน